పట్టుకోరు అందరూ పట్టుకోరు పలక పట్టుకోరు నేను అన్నట్టు అందరూ అనాలి కులదైవానికి శనార్థి కులదైవానికి శనార్థి చిన్నకు పెద్దకు శనార్థి చిన్న పెద్దకు శనార్థి కాపు కర్ణకు శనార్థి కాపు కర్ణకు శనార్థి దేవి గురువుకి ఏక శనార్థి దేవి గురువుకి ఏక శనార్థి తల్లిదండ్రులకు ఏక శనార్థి తల్లిదండ్రులకు ఏక శనార్థి రేణుకా ఎల్లమ్మ తల్లి రేణుకా ఎల్లమ్మ తల్లి కొమరవెల్లి మల్లన్న స్వామి కొమరవెల్లి మల్లన్న స్వామి చంద్రపటం మీద పాదాలు మోపుతున్నాం సెలవే అందరు కుడికాలు పెట్టి లోపల రావాలి పడమలకు అందరు కుడికాలు పెట్టి వెనకంగా రారి ఇడు దండం పెట్టుకోరు మంచి అందరూ ఇదేనా ఆర్చి గేట్ దుర్గవాళ్ళు ఎట్లా కొట్టింది నేనే అల్లి విషయం అవునా ఏ దానికైతే తెలివి ఎక్కడిది ఆయన రెండు నావే అన్ని నావే అవి నిన్న స్వీట్ కార్డ్ ఆ గంట ఎరువులు ఏడెన్నో వేసి పట్టుకో మీ గురువు ఎవరు కుప్పగండ్ల శారదమ్మ వాళ్ళ గురువు చెరువుగట్టు చెరుమయ్య గారు చెరుగట్టు చెరుమయ్య పలక గురువు చెర్ల పడేలు కూడా ఒగ్గు పర్వతాలు చల్లదావుడు కదా చల్లది చెప్పినావు పోయే బెటరే అది పెట్టు శూలం పోయే బెటరే గురువు ఎవరు వాళ్ళ గురువు పలక గురువు చల్లదావుడు కదా బట్టలు ఖరాబ్ అయితే అని వేసుకున్నారు ఇక రుమాలు మీ గురువు ఎవరు వాళ్ళ గురువు అగులు పడక నువ్వు పలక గురువు చల్లదావుడు కదా బయట పడదు బియ్యం అయితే ఉడుకుదంటే ఇప్పుడు ఆరబతి వాళ్ళ గురువు పలక గురువు చల్లదావుడు కదా నువ్వే అనాలి కాదు కలెక్ట్ వాళ్ళ గురువు చల్లదావుడు కదా సారీ పలక గురువు ఎవరు ఒగ్గురాదు చల్లదావుడు కదా ఇవాళ నీకు పోయింది నీకు కలిసి తాగు మీ గురువు ఎవరు వాళ్ళ గురువు పలక గురువు పర్వతాలు చల్లదావుడు కదా ఇట్లా మీ గురువు ఎవరు లోహితమ్మ వాళ్ళ గురువు కుప్పగండ్ల శారదమ్మ పలక గురువు ఇప్పుడే రాజే చౌదరిపల్లి ఒగ్గు రాజు అని చెప్పాలి నువ్వు కొమ్మరిలు పోయినా ఐలో నూనె చెరుగొట్టు పోయినా ఇంత మళ్ళీ ఎక్కడికైనా పోయినా నా పండుగలు చేసినా పలక పట్టుకున్నా కానీ గురువు పేరు పలక గురువు పేరు మర్చిపోయినావు అనుకో కన్న తల్లిదండ్రులు మర్చిపోయినట్టే గుర్తుపెట్టుకో ఏడ పోయినా కానీ అమ్మ పేరు చెప్పాలి పలక గురువు ఎవరంటే చౌదరిపల్లి ఒగ్గు రాజు అని చెప్పాలి చల్లదావుడు కదా ఇప్పుడు ఫస్టా కట్నం పెట్టి పలక మీద అవునమ్మా జోక్ కాదు అయ్యో అయ్యో రేపు మరి పెట్టకూడదు రేపు కాదు ఇచ్చి కట్నం ఇచ్చి చల్లగా తాగదులుతాం నాగక్క ఇంతమంది కన్నా పొడుగుంది నాగమ్మ కుచ్చుకుంటుందా శారదమ్మ పలక గురువు చౌదరిపల్లి ఒగ్గురాజు చల్లదావుడు కదా జర ఉడుకు వేపించుకోరా నేను వేపించుకున్నా ఇక్కడ పెట్టు అబ్బా ఇప్పుడు ఉడుకుడుకుది వాళ్ళ గురువు ఇప్పుడు ఈ జడ ఇప్పాలబ్బా బాబుని ఎత్తుకోవాలి మనకి బట్ట అంగిడి ఇవ్వాలనికి మనం ఇంత బండారు వేయాలి వాళ్ళ గురువు పలక గురువు సదర్పల్లి రమేష్ రమేషా చల్లదావుడు కదా జర ఉడుకు వేపించుకోరా రమేష్ చెంచలు కొట్టింది ఆయన మంచి వాళ్ళైనా నచ్చాలి హలో అయితే హలో అంటారు లోహితమ్మ వాళ్ళ గురువు కుప్పగండ్ల శారదమ్మ పలక గురువు ఒగ్గురా చల్లదావుడు కదా నీ దెబ్బ పడ్డాగా ఉడుకు అంటే కదా మీ గురువు స్వామి రాజుచారి వాళ్ళ గురువు శంకరాచారి పలక గురువు చిలుకూరు ప్రవీణ్ చల్లదావుడు కదా అరే తలపైన బోనాలు
శివ సాంబ శివుడా శ్రీశైలవాస తండ్రి శివమునైనా నా వారి శంకరుడా తల్లి పార్వతి తెలియంగదేవి జలగంగదేవి నా పారేడి గంగ పాతాళ గంగ కృష్ణ గోదావరి గంగ నాయమున సింధు కావేరి గన్న తల్లి ఇంకా కుండల ఓసేరి గంగా కూరట్ల ఓసేరి గంగా సకల శాండమావిన సతవీర గంగా ఇంకా గంగ లేని గడియా భూలోక వల్ల గడిగైన జరగాదు నీరు లేని నిమిషంబు జరగబోదమ్మా ననగన్న తల్లి పారేడి గంగమ్మ పాతాళ గంగా నాకు సెలవియ్యమ్మా ఎడ్డిలో గుల్లా నేనుండ గురుడా వరి మాయలోడా నా సరగట్టులింగా శరణమ్మనైనా ముడిగుండ్ల నీరను దేవతలింగా వయ్యి తండ్రి ఇంగ ముల్లోక వేలేడి వాడ నా తండ్రి సంగమయ్యా అడ్డబొట్టు వాడా వరి సంగమయ్యా నా బుడ గోసలోడా బుడు ముంకలోడా సన్యాసి వాడా నా సాధులింగా జోల శంకరుడా నన్న తండ్రి ఇంకా కోటి లింగాల రూపు నీదుంటుందైనా కోటెక్క పేరు నీకుంటదయ్యా ఇంకా గుట్ట గుట్టగురా నా గుట్టు లింగమయ్యా నన్నగన్నవాడా సెలవయ్యవయ్యా నన్నగన్న తండ్రి ఎడ్డిలో గుల్లైనా నేనుండ గురుడా కలిగుడు దీనే కాలుగమయ్యా ఇది మట్టి లోకంరా మాయలోకంరా ఇంగ నా కన్న తండ్రి ఎడ్డిలో గుల్లా ఎరకాలి బుట్టి నాది ఎల వంచ పూచ వరి చేతిలోన వంచన నాది లోక శంకరుడా ఎడ్డిలో గుల్ల గురుడా ఎరక చెప్పాడు ఎరకలెల్లమ్మనుండా అవతార ఎత్తుకున్నాడు విల్లనురా నేను వడ్డబట్ట గట్టి ఆడి వాళ్ళనురా లోకమాతనురా జగన్మాతనురా ఇంగ నేను పుట్టాల బట్టి పులి పాలు తాగి పూజల్లు కోరి పుడి నేలుతుండా ఇంగ నాకు సెలవియ్యవయ్యా ఆనందం ఇత్తు సంతోషంగా వ్రతము నాది నా సినతముడ మల్లయ్య శ్రీశైలవాస కొరవీసాల కొరెల్లి మల్లు ఇంగ నాకు ఆనందం రా సంతోషం రా నా సిన్ని తమ్మి ఇంగారేళ్ల పొద్దు మీ ఎంట నేను తిరుగుతుండనారి ఎడ్డి తమ్ముడా బావిలో పుట్టిందాని బల్కంపేటెల్లమ్మును రా నా కొండ రాగంగా బిడ్డ తెలిసి తెలవని పసివసుల బిడ్డ నాకు పచ్చగుండ గురణం రా నాకు పెట్టంగా ఇంకా నీ తోడ పుట్టినా అని అది శక్తిని తమ్ముడా నీ ఎంట నేను కూర్చుందామని సంతోషంతో నీ గుళ్ళకి నేను వచ్చిన తమ్ముడా ఆనందంగా జోడు లగ్గాలు నాకు చేసిండ్రు తమ్మి ఇంకా నిండుగా తమ్ముడా శివాల గద్ద మీద నేను కొలవైనా ఇంకా ఏమన్నా నీ కోరిక తమ్ముడా 2 ముక్కలు తెలనాడు నా సిన్ని మల్లయ్య 50,000 నీకు చేసాం ఇచ్చిన మాట వరి తప్ప పోలే ఇంకా ఉంటా 10,000 ఇచ్చిన మాట వరి తప్ప పోలే చూడలా కాలం మళ్ళా నీకు మళ్ళా పాటలు మళ్ళా ఇచ్చిన తమ్మి చిన్న నక్క రేగుల బుట్టే రేగులమ్మ రేగుల బుట్టే నాకు తల్లి సంతోషమానే ఆనందంగా తమ్ముడా నాకు సంతోషం రా గొడవ పట్టుకొని 5 ఏళ్ళు వారాణ్య తమ్ముడా 5 ఏళ్ళు తమ్ముడా గోడలు పట్టుకొని పారాణ్యరా కొల్లారి చుట్టూ నీడలేక నేను గోడ పొంతల పడి వండు అందుకున్న తమ్ముడా ఆనందంతోని ముత్యాల ముగ్గుల రత్నాల పందిట్లా సంతోషంగా నీకున్న బుడ్డ గుళ్ళ నా తమ్ముడా నీకున్న కుంగుల నేను కొలువైతానన్నా నీకున్న జాగల్లా నేను సంతోషపడతానన్నా సంతోషం నాకు ఆనందం నాకు రా ఇంకా నా ఎడ్డి తమ్ముడా చిన్ని మల్లయ్యా నా చిన్ని తమ్మి అంటే తప్పనురా పలికి పెడతానురా తల మీద తాతునురా కొలు చూస్తే గొడుగయ్యి ఉంటా నన్ను ఎంట పడితే నేనెంట పడితే 7 ఏళ్ళ ఎట్ట నాది ఉంటదిరా కన్నాది కష్టము నేను పెట్టేదాన్రా నేను అది శక్తినిరా కలుగుగా మళ్ళా ముందు పుట్టిందా అని రేణుక ఎల్లమ్మనురా నేను ఓంకార వల్ల పుట్టినా ఓంకార మారు శక్తిని అమ్మవారురా పరశురామునికి జన్మనిచ్చిన పరాశక్తి రా లోకాలు ఏలేడి లోకమాతనురా జగతిని ఏలేడి జగజ్జనురా నేనుండి తమ్మి సంతోషంగా నా సిన్ని తమ్మైన 10,000 తమ్ముడా సంతోషంగా నా సిన్ని తమ్మి నాడు తమ్ముడా బుడ్డ గుళ్ళ నీకు ఆనందం లేకుండా సంతోషం లేకుండా నీది కూలిపోయిన పాత గుడు నీకుంటే తమ్మి ఇంకా నా గుళ్ళవారే నీకు గుళ్ళు గాయించి తెలిసి తెలవని పసిగుర్రాని తెచ్చి తమ్ముడా నిండుగా గుళ్ళన్నీ పెడితే తమ్ముడా శివాల గద్దె ఎప్పుడైతే పక్కున నాది వలిగిందో తమ్ముడా ఆ పొద్దు వచ్చి ఈ గుళ్ళ నేను జరబడ్డను రా నా సిన్ని తమ్మి ఇంకా నాకు పొలం కావాలనంటే నీ కొండ మీద బండారు పోపిచ్చి పొలం ఇచ్చిరా నేను లగ్గవిట్లా ఏతునమ్మ ఒంటరి పోరాడన్నాదయ్యిందంటే
ఒంటరి పోరాటానికి తమ్ముడా నేనిచ్చిన పండు మీద మాయల మచ్చలు చూపుకున్న కష్టాలు పెట్టినా ఇంకా నాయన తమ్ముడా నా భక్తులారా భక్తి నాకు కావాలి బిడ్డ బొనుకుడు నాకొద్దు బొనుకుతే ఊకునే రాని నేను కాని బిడ్డ లోకమాతను రాది శక్తిని రా ఇంకా ఆనందంతోని కొలువుళ్ళు నేనుంటా సిన్ని గుర్రానికి 2 ముక్కలు అర్థం చెప్తా సంతోషం తమ్మి సిన్ని మల్లయ్య నీవు సంతోషం రా నీ బుడ్డ గుర్రానికి 2 ముక్కలు అర్థం ఇచ్చిపోదు ఇంకా నా సిన్ని నా తమ్ముడా 10,000 నీకు సెలవుళ్ళు మల్లు ఇంకా వరతము నాది ఆనంద నాది వరతాల మల్లు 10,000 తమ్మి అక్కాల కొరకు వరి బాయిల పడ్డవు తమ్ముడా మక్క రాజ్యాన తురుకల ఓడిచ్చి బండారు తెచ్చి నాకు తొలి ఒడి వాళ్ళు వచ్చవరా నీ సంసారం చక్కదిద్దని సాడి అడవిళ్ళను రాసిని తమ్ముడా ఇంకా ఆనందంతోని సంతోషంతోని నా ఎడ్డి తమ్ముడా నా భక్తులారా 3 నెలల పొద్దు సంధి బిడ్డ ఓ గంట నింటే ఓ గంట మెలికతోని ఓ పూట నిద్రపోతే ఓ పుట్ట మెలికతోని బిడ్డ అల్లం కొల్లము నీ జీవి వెగుడుతోనుండవురా ఇంకా నా భక్తులారా నా ఈ తమ్ముడా 3 నెలల సిక్కుంట గంత గోడాడుతున్నవురా నేను 6 ఏళ్ల సంధి నా భక్తులారా నా కొండ రాంగ నాకు వచ్చకుండా బోనం పెట్టంగా నాకు ఆనందం అయ్యింది బిడ్డ మీ ఎంట నెచ్చి గొడవలు పట్టుకొని పారాణ్య మీ అడుగుల్లో తిరిగిన మీ జాడల్లో తిరిగిన బిడ్డ ఇంకా ఆనందంగా బిడ్డ నాకు గడువు పెడతానంటే నా ఒక్క గడువులు నాకు నచ్చలేదు ఇంకా కోపాన్ని పెట్టుకున్న బిడ్డ కష్టాల పెట్టిన తమ్ముడా కన్నుని తన చేతు దాపి నేను దేవతను ఎట్లెత్తుకుందు అడిగిన వాడి మలనాన్ని ఎంత బాధ పెడతానన్న బారాతోని బిడ్డ పుట్టేడు దుఃఖంతో నన్ను ఎత్తుకున్నవురా నా ఎడ్డి తమ్ముడా సంతోషంగా నా భక్తులారా నేను తలుచుకుంటే వాడలు మేడలు చేస్తా మేడలు వాడలు చేస్తా నా భక్తులారా నాదెంతసేపు బిడ్డ ఇంకా నాది చిత్రకన్నురా నా చిత్రకన్ను వరితే శివాల గద్దె మీద కూర్చున్న దాని బిడ్డ శివనంది కోటంత ఆనందం కలిగిత్తునురా సంతోషం చేతు ఏ వంకలల్లా నేను పెట్టబోని బిడ్డ సంతోషంగా నేను వయ్యారి పట్నంలో ఉండ బిడ్డ దేవాన దేవతలు ఎక్కేడి సంతోషంగా శివాల పట్నం మీద నేనుండ బిడ్డ ఇంకా ఆనందంగా నాకు సంతోషంగా ఇంకా ఇంతకాలం 6 ఏళ్ల సంధి వల్లాడుకుంటా తిరిగిన నాకు సంతోషం అయింది బిడ్డ శివాల గద్దె మీద నాకు కళ్యాణం చేసినందుకు చిన్నవాడు అయిన గొప్ప మనసు చేసుకొని బిడ్డ నాకు కళ్యాణం చేసి ఇయ్యాల నా బాంచవు నీవు కాలేదు రామ్ ఏ బాధకైనా బాధొస్తే బాంచనైతే కష్టానికి అమ్మనైతే బిడ్డ నీడగొడుగునైతా ఏ వంక బిడ్డ నేను పెట్టబోనురా సంతోషం బిడ్డ నా భక్తులారా ఇంకా పుట్టినాడు ఒక్కడే బిడ్డ పోయేవాడు ఒక్కడే బిడ్డ నా ఎడ్డి మురుకుళ్ళు అర్థము లేక మురుకం పట్టుకొని బిడ్డ నా ఎడ్డి మురుకుళ్ళు నా భక్తులారా ఇంకా తల నిండా బిడ్డ తల నిండా నా భక్తులారా కండ్ల నా భక్తులారా తల పొగరెక్కి కండ్లు తిరుగుతున్నారు ఎప్పటికైనా నా పాదముల్లో పట్టేది బిడ్డ నేనంట పడ్డాక చెరువుతోను చెట్టు గట్టి దాటేది లేదు ఎప్పటికి దాటానియ్యనురా ఎంతసేపు నా పాదమేరా ఎంతసేపు నా పాదమేరా జరగవయ్య రాజ్యాన్ని జరగనియ్య ముగవయ్యేది ముగనియ్యాం అది కొంతకాలం నా ఎడ్డి మురుకుళ్ళు నా భక్తులారా ఎప్పటికి బిడ్డ నా భక్తులారా సంతోషంగా నన్ను సంతోషంగా బిడ్డ నాకు కళ్యాణం చేసి ఆనందం అయ్యింది సంతోషం అయ్యింది నా భక్తులారా పుట్టాడు దుఃఖాన్ని బిడ్డ నా లగ్గం చేసి నువ్వు దుఃఖపడవద్దు తమ్ముడా నాకు సంతోషంగా కళ్యాణం చేసిన బిడ్డ నీ గర్భంలో పుట్టిన నేను పెద్ద బిడ్డను అనుకో బిడ్డ పెద్ద బిడ్డ కళ్యాణం చేసి నన్ను కోరా సంతోషంగా బాధ వస్తే నీ కన్న బిడ్డ లేక నీ బాధ నడుచుకుంటా కష్టం వస్తే కన్న తల్లి లేక నీడగొడుగయ్యి ఉంటా ఈ లక్షలాది పండుగల బిడ్డ ఎన్నో కోట్లాది నా పండుగల బిడ్డ నా సిన్ని గుర్రం చేసుకుంటూ వచ్చింది ఏ పండుగలకైనా నా బుడ్డ గురం దుఃఖపడలేదు బిడ్డ నా భక్తులారా దుఃఖపడుకుంటాం నేను పొరపాటు చేస్తున్నా నేనేమన్నా పొరపాటు చేస్తున్నా నా సిన్ని గుర్రంబు పదే బిడ్డ ఆలోచనతో నా సిన్ని గుర్రము బిడ్డ నా బుడ్డ గుర్రానికి బిడ్డ నా భక్తులారా ఎన్ని పెట్టకున్నా నుదట నా బొట్టు పెట్టుకుంటే సందమామ లెక్క నా సిన్ని గుర్రము నా బుడ్డ గుర్రానికి నిండు నారుప ఉంటది బిడ్డ నలగట్ట రేఖ నా బుడ్డ గుర్రం వారం రోజుల సంధి గీ పండుగ పెట్టి నా బుడ్డ గుర్రంబు ఆలోచన చేస్తున్నది నా బుడ్డ గుర్రానికి ఏదైతే కష్టం వస్తుందో బిడ్డ ఎక్కడి నుంచి దుఃఖం వస్తుందో అది నేను వదిలిపెట్టను బిడ్డ అది నేను వదిలిపెట్టను నా భక్తులారా ఎడ్డేది కాదు గుడ్డిది కాదు
నా గుర్రం గుడ్డిది కావచ్చు బిడ్డ, నా గుడ్డ బిడ్డ తిక్కది కావచ్చు బిడ్డ, నేను తిక్కదాని కాదు బిడ్డ. నా గుర్రంలో నా భక్తి ఉండదురా, భక్తిలో నేను బలమయ్యి ఉండా. ఎన్నడు నా మీద నా గుర్రం భక్తి జడలేదు బిడ్డ, భక్తితోని ఉండదు బిడ్డ. ఇంకా సముద్రం నాది ఉండదురా, సముద్రం వల్ల ఏ కాలువలో పోయే గంగా కాలువలో పోతాయి అనుకుంటుంది కాని బిడ్డ. నా బుడ్డ గుర్రం నా భక్తులారా, కోట్లాది భక్తులు నాకున్నారు బిడ్డ. ఇంకా కోట్లాది భక్తులున్న బిడ్డ, తల్లి స్థానం వల్ల బిడ్డ మర్చిపోయి బిడ్డ తల పొగరెక్కి కండ్ల కావరం బట్టి నా బుడ్డ గుర్రాని మనసును గాయం చేసుకుంటా బాధ పెడుతున్నారు బిడ్డ నా ఎడ్డి మురుకులు నా భక్తులారా. నాడు పచ్చాని బండార్ల బిడ్డ పలక మీద చెయ్యేసి బిడ్డ తల్లి స్థానంలో నేను ఉంటాను రామ్. ఇంకా మాటిచ్చి నా బుడ్డ గుర్రము బిడ్డ గా మాట కొరకు నా భక్తులారా. ఎంతుండ నేను వాళ్ళ తల్లి వైతే తిడత వదిలిపెట్టురా, వాళ్ళ తల్లి వైతే తిడత వదిలిపెట్టు, నా కొడుకులు అనుకుంటా వెనకంగా తిరుగుతుంది. ఇంకా అదే మాట మీద బిడ్డ ఆలోచన చేసుకుని సంతోషంగా నా భక్తులారా నిండుగా గుళ్ళల్లా నేను కూర్చున్నా, నాకు సంతోషం ఆనందమైంది బిడ్డ. ఎన్నుండ నా భక్తులారా నాయి తమ్ముడా, తల్లి తర్వాత తల్లి లేక గురువు బిడ్డ. ఇంకా గురువు గుళ్ళు పడ్డా ఎప్పుడైతే మరుస్తా బిడ్డ అని జీవితాన్ని వాడు కోల్పోయినట్టే బిడ్డ, తన జర్వసాన్ని కోల్పోయినట్టే బిడ్డ. ఎన్ని బాధలు ఉన్నా ఎన్ని కష్టాలు ఉన్నా కొట్లాడి సరి చేసుకోవాలా ఎడ్డి భక్తులు. ఇంకా ఈ పటమంట బిడ్డ నా భక్తులారా కలర్ కలర్ కనబడుతుంది వల్ల బండారు గుప్పుకుడున లోకం చూడంగా ఆడుతున్న గొప్పతనం కాదురా నా భక్తులారా. ఇంకా పటమంటే చూడు నా భక్తుడా, ఒక తల్లి కడుపులో పుట్టినట్టు బిడ్డ, పటం వల్ల వ్యక్తే ఒక తల్లి కడుపులో పుట్టినట్టు. ఇంకా ఇంటికి ఒకరు గుర్రాలు అయినా నా పటం వల్ల ఎప్పుడైతే ఎక్కుతారో బిడ్డ, నా పటం వల్ల ఎక్కితే నా గర్భముల్లో పుట్టినట్టు బిడ్డ. అందరూ ఒక కుండలో పుట్టినట్టు నా భక్తులా నా భక్తులారా. ఇంకా పటాని అర్థం తెలియదు బిడ్డ, బండారు గురించి తెలియదు బిడ్డ, ఏమి ఎరక లేని మురుకులు నా భక్తులారా. ఆడింది గొప్పతనం కాదు బిడ్డ, ఉరికింది గొప్పతనం కాదు బిడ్డ. జారి బోర్ల పట్టే బిడ్డ నేను సరిగా నడవలక బోర్ల పడ్డనా, ఇంక తట్టు తలిగిందా రాయొచ్చనా గుండొచ్చనా అని వెనక మళ్ళీ ఆలోచన చేసుకోవాలి బిడ్డ, అర్థం లేని ఉరికితే బోర్ల పడితే బిడ్డ. నాకది తలవంపు బిడ్డ, మీకు తలవంపులు నా భక్తులారా. ఇలా వేలుగా బిడ్డ నా భక్తులారా, తల్లని మీరుంటే నీడ గొడుగు లేక నేనుంటా బిడ్డ. నా బుడ్డ గుర్రము ఎప్పుడు బిడ్డ నా భక్తులా, మన సంతోషం ఎంతటి ఆనందం మీకు జరిగినా నాకు బంగారం పెట్టుండ్రి ఎండి పెట్టిండ్రి ఏనాడు బిడ్డ నా సిన్ని గుర్రం కోరదు బిడ్డ. ఇంకా భక్తి ఉంటే చాలు నా మీద వాళ్ళకు జాలుంటే చాలు ఏ ఎండకోయినా. నన్ను నీడాక తీసి నీళ్ళు పోస్తే చాలనుకుంటది బిడ్డ, తవ కొరక బిడ్డ గతులేరు పరుచుకుంటది కాని బిడ్డ. అర్థము తెలుసుకోలేక నా భక్తులారా ఇంకా ఆనందంగా బిడ్డ భయంలా నా భక్తులారా నా భక్తులారా బాధ పెట్టేటి సిక్కుళ్ళు తెచ్చుకోకుండా బిడ్డ. నా సిన్ని గుర్రం బాధపడితే నేను చూడలేని బిడ్డ, నా సిన్ని గుర్రం దుఃఖపడితే నా భక్తులారా. ఇంకా నేను చూడలేని బిడ్డ నా భక్తులారా, గుర్రాని కొరకు ఎంతటి వాడినైనా ఎదిరిస్తా నా కాలి కిందనగా పెడతా బిడ్డ. నా భక్తులారా నాకు సంతోషంగా ఆనందంగా సంతోషమైంది ఆనందమైంది బిడ్డ, నిండుగా నాకు సంతోషంగా బిడ్డ. బాధ పెట్టినందుకు బిడ్డ నిండుగా నా వల్లే ఉంచుకుంటాను రా. బాధ బాధపడకు నా భక్తులారా, సల్లాగా బిడ్డ సాదుకుంటాను రా. దుఃఖ పెట్టిన బాధ పెట్టిన బిడ్డ, నేను నోరెల్లా జడబెట్టిన కాని బిడ్డ నాకు శరీరాల్లో ఉడకైంది అనుకున్న బిడ్డ. నేను పసిబాలిన ముఖం మీద బిడ్డ నా ఒక్క రూపాయి చూపిన బిడ్డ. నేను ఆది శక్తి రా, నేనెంట పడితే నా మనసు కల్లా జాలి గుణం నాకుండదు నా భక్తులారా. నేను ఆది శక్తిని అహంకారం నాకెక్కువ బిడ్డ. ఇంకా నాకు సంతోషంగా నా కాళ్ళు గర్వంగా నా మనసు కుదురుకున్న ఆనందమయ్యింది రా. ఇంకా తల్లి లెక్క తోడుంటా బిడ్డ, నిండుగా నేనెంట ఉంటా, ఎన్నుండ నా పాడ కింద దొక్కుతా. నాకు బండారు వాగుదనం బిడ్డ సెలవిచ్చిపోదు ఆనంద నాకు. ఇంకా నిండుగా నేను వయ్యారి పట్నం ఉండ దేవాల దేవతల అక్క చెల్లెళ్ళు అన్నదమ్ముళ్ళు తాత బాంధవులు. ఇంకా నాకన్న తండ్రి కైలాసవాస లోక శంకరుడా, తల్లిదండ్రులు తాత బాంధవులు. నా లోక శంకరుడా ననగన్న తండ్రి ఎల్లా వేల్పుగా నాకన్న తండ్రి. నా పుట్టెడు బండారు కొంగల వస్తునైనా వచ్చే గండాలు వైదొలగలైనా సంతోషం ఆనందమైన నిండా నూరేళ్ళు ఆయురారోగ్యమైన ధన దైవానికి జంగమయ్యా. నేను తండ్రి దేవత ఎల్లమ్మనైనా నా ఎరకాల పుట్టి బండారు పిడికడ బండారు పెడతానైనా కోట్లాది ధన దైవం కలిగేడి నా ఒక్క బండారు తండ్రి. ముందలాగంతానైనా ఎరక చూపేదాని తండ్రి లోకాల శంకరుడా ననగన్న తండ్రి.
నా సిని తమ్ముడ మల్లయ్య 10,000 తమ్ముడా సంతోషంగా ఈ ఒక్క స్థానంలో నేను 6 ఏళ్ల కింద బాలలు ఉరుకులాడంగా ఎల్లా సాధాయించుకుంటూ వచ్చిన మా గుళ్ళ నేను పెట్టుకుంటానంట గురుడా చదువాయించుకుంటూ వచ్చిన గురుడా గడువు నాకు వచ్చింది లగ్గంబు చేసుకున్న నా గుళ్ళ నేను కూర్చుంటున్న తండ్రి నిండుగా నేను పెట్టే బుక్క నా శిశువులకు జంగమయ్యా తప్పక నా ఎంతటి జాతర గాని తండ్రి ఎల్ల వెలుపుగా ఆనందం గురుడా లోక శంకరుడా నిండుగా నాది బుక్క నా తండ్రి నా నోట్ల బుక్క పెడుతున్న జంగమయ్య లోకాల శంకరుడా ఆనందం రా సంతోషం రా నానిల కంట వడి తప్పకుంటా పలికి పలకకుంటా నాకన్న తండ్రి నా పండేదిరా నా ఎడ్డి భక్తులు సంతోషంగా ఆనందం సంతోషనాది గురుడా లోకాల శంకరుడా ననగన్నవాడా నా ఇష్టవేశరుడా నా నిలకంట ఇంక పాదాల గురుడా 10,000 తండ్రి నాకన్న తండ్రి కైలాసవాస ఇంక విష్ణువేశరుడా తల్లిదండ్రులు నా పుట్టెడు బండారుతనైనా నా కొమ్మలనైనా సంతోషంగా లోక శంకరుడా నా పుణ్యపాద విడుదలేదైనా ఎరకలేని బాలాల తండ్రి నా నిలకంట నా మెట్లు పట్టి నా గుళ్ళు పట్టంగా నా గుళ్ళల్లా నా కన్న తండ్రి విద్యలు నేర్పుకున్న బుద్ధులు నేర్పుకున్న తండ్రి బుద్ధుల మీద నా కన్న తండ్రి నేను సంతోషంగానైనా అమ్మ నాకు తొట్టెల కావాలని నువ్వు రారా ఘోరంగా ఇచ్చిన తండ్రి ఎల్ల వేల్పుగా తండ్రి నాకు అహంకారం ఎక్కువ జంగమయ్య లోక శంకరుడా నాకన్న తండ్రి నా లగ్గ వెనుక చేస్తానంట తండ్రి ఒళ్ళెల్ల మాయమచ్చలుగా ఎంచుకున్న తండ్రి ఇంతటికే శాంతి తండ్రి చల్లగా నా పండు నానిల కంట నాకన్న తండ్రి తన మీద ఎప్పుడు నిలబడుగు లేక నా దీవనార్తి ఉండాలైనా ననగన్న తండ్రి ఇద్దెలు బుద్ధులు గొప్పగా గెలవాలనైనా నా ఎంతటి పేరు నా బాలుడు గెలవాలి తండ్రి చల్లగా ఆనందనైనా నా లోక శంకరుడా ఇంక ఆనందం సంతోషం గురుడా శివజంగమయ్యా లోకాల శంకరుడా నా తల్లిదండ్రులు తాత బాంధవులు లోకాల శంకరుడా నాకన్న తండ్రి సంతోషం గురుడా ఇంక నా నీలకంట నా లోక శంకరుడా ననగన్నవాడా ఇష్టవీచరుడా నా 10,000 నా లోక శంకరుడా నా ఎడ్డివాడా ఏమిరా తమ్మి ఏమిరా నన్నెనికి ఏ ఇల్లు తిరుగుతావురా ఏ ఇల్లు నీవు తిరుగుతావురా నా ఎడ్డి తమ్ముడా నా భక్తులారా 8 నెలల సంధి బిడ్డ సిక్కుల్లో పడుతున్నావు కష్టాల పడుతున్నావురా నా ఎడ్డి మూరు కూడా నా ఈ భక్తుడా నీ ఎంట తిరిగి ఎన్ను ముళ్ళు కూర్చిందాక ఎరకబడతలేవురా ఎడ్డి తమ్ముడా నా భక్తులారా నాది అనుకున్నవురా నాది అనుకుంటే బిడ్డ నీ కంచం వల్ల తినని ఎంటవంటి బిడ్డ మాయ సిక్కు పెట్టి బిడ్డ నేను 3 యువతల మళ్ళా 3 ఇండ్ల అవతల తిరుగుతున్నాను రా 2 రోజులు కొట్టి లేపిన బిడ్డ అర్థం చేసుకుంటలేవురా నా గద్దె మీద నేను ఉంటలేను బిడ్డ ఏ గడుపుకో వారాని పొద్దుల్ల కాసేపు శరీరం ఎక్కితే బిడ్డ కొట్టి పండ పెట్టినట్టు నలింపు చేసినట్టు ఒళ్ళంతా బిడ్డ ఇచ్చి పెట్టినట్టు నా చెప్తున్న 2 ముక్కలను నా వాగుదనం అర్థం దొరకలేదు బిడ్డ నా ఈ తమ్ముడా ఇంకా ఏమంటా చెప్పుదురా పర దొంగలు లేవురా ఇంటి దొంగల ఈశ్వరుడు పట్టలేడు బిడ్డ ఇంటి దొంగ ఓటుంది బయట దొంగలు 2 ఉండయి బిడ్డ 3 తోరి నీకు సిక్కు ఉన్న చూడు బిడ్డ నేను నిద్రాలా చూపుతా బిడ్డ నా ఈ తమ్ముడా ఏదున్నా బిడ్డ నా భక్తులారా బంధం ఉన్నంత సేపే ప్రేమ నా భక్తులారా బంధం ఉన్నంత సేపే ప్రేమ చూపాలి బిడ్డ బంధము తప్పుతుందంటే తీసి బయట వేయాలి బిడ్డ ఇంకా కన్నోళ్ళు అయితే లేరు బిడ్డ తోడ పుట్టినోళ్ళు అయితే లేరు పరవాళ్ళు ఎవరని బంధువులా ఎడ్డి మూరు కూడా తీసి పక్కకెట్టేసేయి నా ఈ తమ్ముడా ఎప్పుడోల వల్ల నా జాతర దాగిత్తు 40 రోజులు అక్కడ పెడుతుండా 40 రోజుల్లో పొలం నేను ఇస్తా పోరా తప్పకుండా ఇంక వద్దు బిడ్డ వద్దు నా బిడ్డ మాయలోడు మంకోడు నా తండ్రి జంగమయ్య 6 జడలోడు వీర జడలోడు నాకన్న తండ్రి ఈరభద్ర అవతారం తండ్రి శివయ్య ఉంటాడు బిడ్డ శివసత్తుల పక్కుల నా భక్తుల ఒక్కసారి శివాల గద్దె విరిగి తండ్రి వస్తే బిడ్డ ఆయన వెళ్ళిపోవడం జరగదు బిడ్డ నా భక్తులారా ఇంకా సంతోషంగా నా భక్తులారా సంతోషంగా ఏర్పాటు చేయి బిడ్డ ఏర్పాటు చెయ్యాలి చూడు బిడ్డ నా భక్తులారా ఇంకా ఏర్పాటు చేసి బిడ్డ నా భక్తులారా 41 రోజు దాకా బిడ్డ నేల మీద భోజనం చేయి తమ్ముడా తెల్ల బట్ట మీద తప్పకుండా నువ్వు మళ్ళీ నిద్రించాల బిడ్డ తెల్ల బట్ట మీద నిద్రించాల బిడ్డ సంతోషంగా నా భక్తులారా చూడు తమ్ముడా ఇంకా మాసక బిడ్డ పున్న అన్నాడు అమాస నాడు నిండు పున్నం నాడు అయ్య గుట్టెక్కి బిడ్డ 11 పాలకూరు శాఖలు కొండవయి బిడ్డ నా భక్తులారా గా పాలకూరు శాఖలు
ఇంకా ఆనందంగా బిడ్డ నా భక్తులారా రామలింగేశ్వరుడు గుడి అవతలంగా బిడ్డ అది ఆత్మలింగాన్ని నా భక్తుల ఆత్మలింగ గుడి పక్కలంగా బిడ్డ ఆ గుండు కింద నా తన్ని నిలవై ఉంటాడు బిడ్డ మనసులో ఉన్న కోరిక నిలవేల్పని ఇలా కంటుంటాడు అక్కడ నా భక్తులారా 11 వాకులు పెట్టు బిడ్డ నీ మనసుల్లో ఉన్న దొరుకుతుంది బిడ్డ వద్దు బిడ్డ తండ్రిని తీయొద్దు బిడ్డ ఇంకా నా ఈ తమ్ముడా తెలిసి తెలవని వయసులా 11 ఏళ్లలో నేను గుడుకుంటున్నా నీకు 11 ఏళ్ల బారని గుడుకున్నా నా అర్థముల్ల ముద్దు తెలుసుకొని బిడ్డ అంతర్థం దొరికి చేతికెత్తిన గణన కింద వేసుకుంటున్నావురా ఇంకా వద్దురా బిడ్డ సోపతి తొవనాశం రా ఎక్కువ సోపతి తొవనాశం రామ్ నా భక్తుల వద్దు నా బిడ్డ నా భక్తుల ఉడుకు రక్త నీకుంది తెలవని పసితనం ఉండదు బిడ్డ నా ఈ తమ్ముడా సంతోషంగా బిడ్డ నీలో నా భక్తి ఉంటే చాలా బలమదే వస్తుంది బిడ్డ ఇవన్నీ చూసే చేసేది బిడ్డ నటనైతుందిరా నా ఈ తమ్ముడా పరవాళ్ళు గట్లాడిరు నేను గిట్లాడుతుంటది నటనైతుంది బిడ్డ నా ఈ తమ్ముడా నీ మనసులో బిడ్డ ఎగలేని బాధ ఉంటే బిడ్డ నా ముందర వండుకోని బిడ్డ అమ్మ దీని కర్తవెట్లని నా భక్తులారా నా పార ముందర పండుకో బిడ్డ నీకు నిద్రల్లా నిష్ట్రల్లా నేను అర్థం చెప్తాను బిడ్డ నీ కళ్యాణానికి బిడ్డ ఎన్నెంకలు పెట్టిర్రా ఎన్నెంకలల్లా పెట్టిన బిడ్డ నాకు అది చేస్తేనే నువ్వు ఉండవన్నో బిడ్డ అన్న మాటకు ఎన్నెంకలు వచ్చినా లగ్గం చేసిన కానీ బిడ్డ అదొక్క నా భక్తులారా బాలగ్రహిలేక కలిగింది బిడ్డ అందేటి ముద్దలు జారిపడ్డట్టు బిడ్డ సంతోషం లేదు కొల్లారా చిక్కులు చికాకులు బిడ్డ కుటుంబం పొలభంగంకి వచ్చింది మాయమబ్బులు అవుతున్నాయి నా భక్తులారా ఎన్ని ఉన్నా బిడ్డ నా భక్తులారా అయ్యను తీసేయొద్దు నా ఈ తమ్ముడా నా భక్తులారా కంట వల్ల ఉండేటోడే గరల కంటుడు బిడ్డ అయ్యలేరి పూజ బండారు రేఖ సాగబోదు బిడ్డ ఇలా తెలిసి తెలియక పెట్టుకున్నావు ఇలా తెలిసి తీసేయవద్దు బిడ్డ దానికి నా భక్తులారా ఎట్ల పూజల్లో నా భక్తులారా తెలుసుకో తమ్ముడా 41 రోజు దాకా బిడ్డ నేల మీద భోజనం చేసి మదమాంసం మత్తుకు దూరం ఉండాలి బిడ్డ నీ భక్తిలో నేను చూపుతా పోరా సంతోషం చేతూ నాయి తమ్ముడా నాయి తమ్ముడు తప్పకుండా ఇస్తా బిడ్డ నేను 35 రోజుల గడువు పెట్టినా 35 రోజులకు పొలమడి కడతాను నేను చూడురా 35 రోజుల్లో పొలం ఇచ్చి ఊసిపోనియా జారిపోనియా నా ఎంతటి వాడు ఈ గర్భం వల్ల ఉడతాడు రా సంతోషంగా జగవేలే వాడు ఉడతాడు రా జోట సంతానం నీకున్నది బిడ్డ సంతోషంగా నేను ఒడిగడతాను బిడ్డ సుడి బిడ్డ నీకు ఎడవ భాగం వల్ల నీకుండా ఉండతల వల్ల ఎడవ భాగం వల్ల మంచి వాళ్ళు లేరు బిడ్డ నా భక్తుల పొద్దున్నే లేచి వాళ్ళ ముఖం చూడకు బిడ్డ పొద్దున్నే లేచినంటే నీ ఎద మీద ఉండే రూపాన్ని చూసుకో బిడ్డ ఇంకా నా సంతోషంగా బిడ్డ భూమి మీద లేచినప్పుడు బిడ్డ భూదేవికి దండం పెట్టలేరా బుద్ధి చక్కగా ఉంటుంది రా నా భక్తులను నువ్వు తప్పుడు అడిగి ఏతమన్న బుద్ధి అడగనయ్యని బిడ్డ తప్పకుండా నా భక్తుల అందరికి నేను చెప్పేది నా శిష్యులకి ఈ మాట బిడ్డ పొద్దున్నే లేచేటప్పుడు భూదేవికి నమస్కారం చేసుకోవాలి బిడ్డ మట్టిలో పుట్టిన మానవ జలం మీ శరీరం బిడ్డ ఆ మట్టికి దండం పెడతా బిడ్డ మీ శరీరం వల్ల ఎన్నో కోరికలు ఉంటాయి బిడ్డ ఎన్ని కోరికల్లో తప్పుడు అడుగులేసిన భూదేవి తప్పుడు అడుగు ఏనియది బిడ్డ నా తల్లి బుద్ధిగల్ల భూదేవి నన్ను తల్లి భూలోక మాత సక్క ఉండబట్టే పాప కలియుగం వల్ల ఎన్ని పాపాలు జరుగుతున్నా ఈ నలలోకల భక్తుల మోసుతున్నది బిడ్డ ఎప్పుడైనా భూదేవి బిడ్డ నా భక్తులారా మొయ్యాల సంతోషం నా భక్తులారా ఆనందమైంది బిడ్డ నిండుగా నా వాకులైనా ఈ పొద్దులల్లా శివదంగమయ్య లోకాల శంకర నేనిచ్చిన మాట వాకుద పొద్దునైనా లోకాల శంకరుడా నన్నగన్న తండ్రి బండారు బలగమంటే లోకాల శంకరుడా ఒక తల్లి గర్భము సంగమయ్యా నా కొమ్మలు సల్లాగనైనా లోక శంకరుడా శివకేశవుడా తన కుసనాల్ కవీదనైనా ఎప్పటికి నీ రేఖ ఉండాలి వాడి తప్పకుండా ఆనందంగా అవల తండ్రి కోరుకున్న సంతానం కొంగులై తండ్రి నాగుదను నా నీలకంఠ నా కన్న తండ్రి శివకేశవుడా నన్నగన్న తండ్రి